หวัดดีจ้าพี่น้อง คิดฮอดสุผู้สุคนเด้อจ้า ยายเอาอันดอกไม้หน้าหนาวมาให้พี่น้องชมอยู่หน้าบ้านจ้า เดี๋ยวยายสิไปถ่ายอันสวนผักหลังบ้านให้เบิ่งนำพี่น้อง อันนี้หน้าบ้าน ที่ยายเอาออกมาอันขยายแหมพี่น้อง พ่อใหญ่ตัด พ่อใหญ่ตัด โอ้ย ลมแฮงมื้อนี้เบิ่ง ลมแรง พ่อใหญ่ลาวตัดของยายไปหลายกออยู่ มีพี่น้องถามว่ามีเม็ดบ่ เม็ดเพิ่นมีอยู่จ้ะ แต่ว่าเพิ่นออกยากพี่น้อง โอ้ย ลมแฮง ลมแรง ลมแฮงพัดใบไม้ ช่วงใบไม้หล่นพี่น้อง เข้าหน้าหนาวใบไม้หล่นฝรั่งเศสจ้า ขยายด้วยอันฮากด้วยกอเพิ่นนี่ล่ะพี่น้อง ถ้าเพาะเพิ่นนี่ออกยากยากเด้ เห็นบ่ ออกยาก พ่อใหญ่มาแล้ว ยายขุดเอาเหง้าเพิ่นน่ะมาปลูกพี่น้อง ถ้าเป็นเม็ดเป็นพันธุ์เพิ่นน่ะ เพิ่นออกยากเด้ บางทีก็บ่ออก ยายเพาะหลายเทื่อแล้วเพิ่นบ่ออก อันนี้สิแม่นอยู่หลังบ้านพี่น้อง ยายเอาอยู่นี่ล่ะ ไปขยายอยู่หน้าบ้าน ถ้าเฮาเพาะเป็นเม็ด ยายเพาะหลายเทื่อแล้วบ่ออก ก็ต้องเอา งัดเอาใส่กวดอะพี่น้อง งัดใส่กวด เอาเหง้าเพิ่นน่ะ งัดใส่กวด เมียบ้านเมืองไทย ให้แผ่อยู่บ้านยายกัน จั่งค่อย ยายก็จั่งค่อยสิแบ่งให้เด้อพี่น้อง อันนี้หลังบ้านจ้า บ้านผักชี ผักชีหอมป้อม ออกแล้วแหมพี่น้อง มื้อวานนี่บ่ได้ไปอันนั้นหรอก บ่ได้เข้าป่าพี่น้อง เพราะว่า เพราะว่ายายเปิดตา หลอดยาหยอดตายายอะไปแทงตายายอยู่ แทงก็ประมาณมันก็เจ็บอยู่เนาะ ยังว่าตาบวมอยู่ ตาบวมอยู่แล้ว บัดนี้ไปซูนหลอดยาแหลมๆ น่ะ ไปซูนตายายมันเลยบวมขึ้นอีกแหม หมอเลยว่ามันคือบ่เซา มันคือขึ้นอีกว่าซั่น หมอก็เลยปิดตาให้มื้อหนึ่งพะนะ เพิ่นว่าอย่าไปสี อย่าไปขัดมันว่าซั่น ก็เลยเปิดตามื้อวาน วันพฤหัส ก็เลยบ่ได้ออก มามื้อนี้วันศุกร์ ศุกร์ตุลาเนาะ วันที่หยังเหรอ 11 บ่ หรือ 10 ยายก็สิออกไปหาเลาะเบิ่งเห็ดเนาะพี่น้อง ยายเอาผักชีมาให้เบิ่งนี่ ขึ้นแล้ว ถ้ากินหน้าหนาวพี่น้อง เห็นบ่นี่ ขึ้นแล้ว นี่ ขึ้นแล้ว อันนี้ผักกาดหิน ผักกาด คือผักกาดเพิ่นเอิ้นผักกาดมูตาร์ดของฝรั่งเนาะ เวลาอันช่วงหน้าหนาวช่วงนี้ล่ะ อันนั้นแม่นผักกาดอันกวางตุ้งที่เพิ่นเฮ็ดน้ำมัน ยายหว่านผสมกัน แม่นเบิดนี่พี่น้อง เพิ่นขึ้นแล้ว แม่นไปเบิด ยายหว่าน มีสองผัก ผักกวางตุ้งกับผักกาดอันมูตาร์ดฝรั่ง เฮาก็กินได้แหมพี่น้อง ยายเคยเอามาคั้นส้มผักเด้ แซ่บคือกันพี่น้อง เพิ่นสิเอามาคลุมหญ้า หว่านคลุมหญ้าช่วงหน้าหนาวเนาะ ลมแฮงมื้อนี้ นี่กำลังขุดหลังกุ้งนี่ เอาไว้ถ้ากินหน้าหนาวพี่น้องเนี่ย หอมแบงฝรั่ง หน้าหนาวหาผักยาก นี่ คั้นส้มผักก็แซ่บนี่ กำลังขุดหลังกุ้งพวกขาจากภาคอยู่ อันนั้นแม่นผักแป้น ฝั่งทางนั้นก็แม่นผักชี ผักชีหอมป้อม ผักชีหอมป้อมนี่บ่ตายเด้พี่น้อง หิมะตกก็บ่ตาย เอาหว่านไว้ นี่ ยายหดน้ำมื้อเช้า ก็ประมาณนี้ล่ะพี่น้อง เอาสวนไม้ส้มจ้า เบิ่ง เพิ่นขึ้นดีๆ เด้ ผักกาดหิน ฝรั่งมักเอาไปหว่าน ดอกเพิ่นก็เหลืองๆ คือกันพี่น้อง ดอกเพิ่นเหลืองๆ คือจั่งอันผักกาดสนิมน่ะ เบิ่งพุ้นน่ะ ยายหว่านผสมกันทั่วทีป สองชนิด ผักกวางตุ้งฝรั่งน่ะ ที่เพิ่นเฮ็ดน้ำมันนำ เพิ่นขึ้น ยายก็ ขนาดแห้งๆ แหมพี่น้อง เพิ่นยังขึ้นเนาะ ยายก็เลยเอาอันน้ำซ่อยหดเพิ่น พอได้ฝนตกมา หว่านไว้ถ้ากินหน้าหนาวพี่น้อง พอได้เก็บใส่กับตำบักหุ่งกับป่นยามเฮาอยากเนาะ เฮาเป็นคนแบบบ้านๆ ก็หิวกินแบบนั้น ทางยายพองบวชมีอยู่ต้นเดียวพี่น้อง เบิ่ง พองบวช พองบวช โอ้ ดกอยู่ต้นเนี่ย พุ้นน่ะ ดกอยู่หว่า ยามเหงาๆ ออกมาเดิน เอามา พี่น้อง ได้สองสามคำแล้ว ได้หลายอยู่ เห็นบ่ เพิ่นขึ้นไปเบิด ผักกวางตุ้ง ผักกาดหิน เพิ่นผักกาดมูตาร์ดนั่นล่ะพี่น้อง เพิ่นกำลังขึ้น ดีเนาะพี่น้อง ตอนบ่ายๆ กินข้าวแล้ว ยายก็สิพาพี่น้องออกไป โอ้ย มีอยู่กิบหนึ่งอยู่ ไปเก็บอันเกาลัดแหมพี่น้อง ไปพ้อเห็ดสองดอก หั้งบ่ทันได้ลง บ่ทันได้ลงให้เบิ่ง ลืมลง ยายลืมลงคลิปให้เบิ่ง ไปพ้อเห็ดอยู่อันเทิงเขา เห็ดเผิ้งแหมพี่น้อง สองดอก ลืมลงให้พี่น้องเบิ่งนั่นน่ะ ไปหาหมอก็เลยลืม โอ้ ลมแฮงมื้อนี้ ต้นกล้วยสะบายฮีวีวี ลมมาซอยเบิด ผักชีอยู่นี่ก็ยอมกินอยู่พี่น้อง กำลังออกดอกงามเนาะ ทางนั้นก็สิขึ้นอีกเด้ ผักชีทางนี้ก็ขึ้นอีก ทางนี้ก็สิเบิดพี่น้อง นี่ ยายอยากกินหมกปลาแหม สิไปซื้อปลามาหมกก่อน มื้อนั้นก็อ่อมใส่ไก่พี่น้อง ยายก็สิขอลาส่ำนี้จ้า ยายพาชมสวนหลังบ้านพี่น้อง ผักกำลังขึ้น ปลูกกระเทียมหน้าหนาวก็ปลูกอยู่พี่น้อง ยายสิไปซื้อกระเทียมมาปลูกอยู่ บ่ปลูกหลายดอก พอดองจักโดนี่แหละเนาะ ลมวอยๆ ลมวอยๆ หวัดดีจ้า บ๊ายบาย ลาพี่น้อง ดอกไม้สวยๆ พี้ละเนาะพี่น้อง พ้อกันใหม่จ้าพี่น้อง สิพาพี่น้องไปเลาะป่าเด้อจ้า